އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުގަނޑު އިޖްލާން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ މި ސަރުކާރުން ފަށާފަ މާލެ ޓެކްސީ ލައިންގެ ޚިދުމަތް ވިލިމާލޭގަ ތައާރަފް ކުރުމަށްޓަކާ މި ބޭއްވޭ ހާއްސަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން ވިލިމާލޭގެ ފެރީ ޓާމިނަލް މި ހިމެނޭ ސަރަހައްދުގަ މި ރަސްމިއްޔާތު ކުރިއަށް ދާއިރުގަ މި ރަސްމިއްޔާތު ޝަރަފްވެރި ކޮށްމިދަނީ އިޤްތިޞާދީ ތަރައްގީއާ ދަތުރުފަތުރާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދު އަދި މި ރަސްމިއްޔާތުގަ އެމްޓީސީސީގެ އެމްޑީ އަޙްމަދު ސައުދުގެ އިތުރުން މި ދާއިރާގެ މަޖިލިސް މެމްބަރު މުޙައްމަދު އިސްމާއިލް ވެސް އެބަ ބައިވެރިވޭ. މާލޭ ޓެކްސީ ލައިނަށް ބަލާލާއިރުގަ މި ޓެކްސީ ލައިންގެ މި ޚިދުމަތަކީ މި މާލެ ސަރަހައްދަށް ޒަމާނުއްސުރެ މި ދިމާވެފައިވާ ދަތުރުފަތުރުގަ ނުވަތަ ޓެކްސީ ހޯދުމުގަ މިއޮތް މައްސަލަ ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ހާއްސަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިސްނަގާގެން ފެއްޓެވި މުހިއްމު މަޝްރޫޢެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިއަހަރުގެ އޭޕްރީލް މަހުގެ ދެވަނަ ދުވަހު މާލެ ސަރަހައްދަށް މި ޚިދުމަތް ރަސްމީކޮށް ފެށިގެން ދިޔައިރުގަ ފާހަގަކޮށްލަން ޖެހޭ ޖުމްލަ 150 ކާރު މާލެ ޓެކްސީ ލައިނުގަ ބޭނުންކުރުމަށްޓަކާ މާލެ ގެނެސްފަވާކަން. އެގޮތުން މި ކާރުތަކަކީ 100% ތިމާވެއްޓާ ރައްޓެހި ކާރުތަކެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މާލެ ސަރަހައްދުގަ މި ޚިދުމަތް ފެށިގެން ދިޔައިރުވެސް، އޭރުވެސް ސަރުކާރުން ވިދާޅުވަމުން ދިޔަ މި ޚިދުމަތް އިތުރަށް ފުޅާ ކުރައްވާނެ ކަމަށް. އެގޮތުން ވިލިމާލޭގެ އިތުރަށް އައްޑޫ ސިޓީއާ ހަމަޔަށް ވެސް މި ޚިދުމަތް ފުޅާ ކުރައްވާނެ ކަމަށް ވިދާޅުވި. އެގޮތުން މިހާރު މިދަނީ ވިލިމާލޭގަ މި ޚިދުމަތް ރަސްމީކޮށް ފެށިގެން މިދަނީ. އެގޮތުން މިކަމަށްޓަކާ ހާއްސަ ރަސްމިއްޔާތެއް ބޭއްވިގެން ދާއިރުގަ ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ މި ރަސްމިއްޔާތުގެ އެންމެހާ ކަންކަން ގެނެސްދެމުން ދާނެ. ހާއްސަ ގޮތެއްގަ ވިލިމާލެއަކީ މިހާރުވެސް ހަމަ މި ތިމާވެއްޓާ ރައްޓެހި އުޅަނދުތައް މި ދުއްވާ ތަނަކަށް ވާއިރުގަ، މި ކާރުތަކަކީ ވެސް ތިމާވެއްޓާ ރައްޓެހި އުޅަނދުތަކަށް ވާއިރުގަ، މި ޚިދުމަތް ނުވަތަ ފުޅާވެގެން މި ޚިދުމަތް ވިލިމާލޭގަ ފެށިގެން ދާއިރުގަ ވިލިމާލޭގަ ހަތަރު ކާރު އެބަ ބޭނުންކުރެވޭ. އެގޮތުން އެކި ސައިޒް، ތިން ސައިޒެއްގެ ކާރު ބޭނުންކުރަމުން ދާއިރުގަ، ކުޑަ ދެ ކާރާ އަދި ބޮޑު ދެ ކާރު މި ޚިދުމަތުގަ ބޭނުންކުރެވޭކަން ފާހަގަކޮށްލެވޭ. އަދި މިވަގުތު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ތިދަނީ ހަމަ މި ވިލިމާލޭގަ މާލޭގެ ޓެކްސީ ލައިންގެ މި ޚިދުމަތް ރަސްމީކޮށް ފެއްޓުމަށްޓަކާ މި ބޭއްވޭ ހާއްސަ ރަސްމިއްޔާތު ފެށުމަށްޓަކާ މި ތައްޔާރުވަމުން މިދަނީ. ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ޚިދުމަތް ނުވަތަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. ހަމަ ފެށިގެން ދިޔުމާއެކީގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު އަޅުމެން ވަގުތުން ގެނެސްދެމުން ދާނެކަން ފާހަގަކޮށްލަން. މާލެ ޓެކްސީ ލައިންގެ ޚިދުމަތް ފެށުމަށް ފެށިފަ ވާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ ބުކިން ހެދުމާ އަދި ޓެކްސީ ހޯދުމަށްޓަކާ އެމްޓީސީސީ މިވަނީ ހާއްސަ އެޕްލިކޭޝަން ވެސް ތައްޔާރުކޮށްފަ. އެގޮތުން އެންޑްރޮއިޑް އަދި އައިފޯންގެ މި ބޭނުންކުރާ ފަރާތްތަކަށް ވެސް މި އެޕްލިކޭޝަން މެދުވެރިކޮށް ހަމަ ކުރިޔާލާ ބުކިން ހަދާ، ބުކިން ހެދުމަށް ފަހުގަ އަދި މިނޫންވެސް ޓެކްސީ ހޯދަން ބޭނުންވާ ފަރާތްތަކަށް ހަމަ މި އެޕްލިކޭޝަން މެދުވެރިކޮށް ތިބޭފުޅުންނަށް މި ޓެކްސީ ހޯދުމުގެ ފުރުސަތު އޮތްކަން ފާހަގަކޮށްލަން. ވިލިމާލޭގަ މާލެ ޓެކްސީ ލައިންގެ ޚިދުމަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ މި ބޭއްވި ހާއްސަ ރަސްމިއްޔާތުގަ ހަމަ އެމްޓީސީސީގެ އިސް ބޭފުޅުންގެ އިތުރުން ވިލިމާލޭގެ ކައުންސިލް މެމްބަރުންނާ އަދި މި ދާއިރާގެ މެމްބަރު އަދި ފާހަގަކޮށްލަން ޖެހޭ މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށް މި ދެއްވަނީ އިޤްތިޞާދީ ތަރައްގީއާ ދަތުރުފަތުރާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދުކަން. މި ރަސްމިއްޔާތުގަ ހަމަ ވިލިމާލޭގެ ވެސް ގިނަ ރައްޔިތުންތަކެއް ބައިވެރިވާކަން ފާހަގަކޮށްލަން. އަދި މިހާ ހިސާބުން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރާންސްޕޯޓް އެންޑް ޓްރޭޑް، އޮނަރަބަލް މުޙައްމަދު ސައީދު، ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރ މުޙައްމަދު އިސްމާއިލް، އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ރިޓަޔާޑް އަޙްމަދު ސައުދީ، މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. އާދެ، މާލެ ޓެކްސީ ލައިންގެ ހިދުމަތް ރަސްމީކޮށް ވިލިމާލޭގަ ފެއްޓުމުގަ މި ބޭއްވޭ ހަފްލާއަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ހަފްލާ ފައްޓަވާ ދެއްވީ އެމްޓީސީސީގެ މުވައްޒަފް ޝަފީޢު ޢަބްދުއްރަޙްމާން. މި ހަފްލާ އަޅުގަނޑުމެންނަށް ހުށަހަޅާ މިދެނީ އަޅުގަނޑު އަސްމާ މޫސާ. ހަމަގައިމުވެސް މާލެ ޓެކްސީ ލައިންގެ ހިދުމަތް ފެށިގެން ދިޔުމާއެކު ވިލިމާލޭގެ ދިރިއުޅޭ ފަރާތްތަކަށް ވެސް ދަތުރުފަތުރުކުރުމުގެ ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް ލިބިގެންދާނެކަން ކަށަވަރު. ރައްކާތެރިކަމާ ލުއިފަސޭހަކަމާއެކު އަދި ޔަގީން އަގެއްގަ ޓެކްސީގެ ދަތުރު ކުރެވޭނެކަން މާލެ ޓެކްސީ ލައިނުން ކަށަވަރު ކުރެވޭނެ. އެގޮތުން މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދެއްކުމުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ އަޅުމެންގެ އެމްޑީ އަޙްމަދު ސައުދީއަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގެ މާތް ނަބިއްޔާގެ އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން ދިވެހިރާއްޖޭގެ ވިޔަފާރިއާ އަދި ޓްރާންސްޕޯޓްގެ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ސައީދު، އަދި ހަމަ މި ދާއިރާގެ ހީވާގި މެމްބަރު މުޙައްމަދު އިސްމާއިލް، އަދި ކައުންސިލް މެމްބަރ، ޑަބްލިއުޑީސީގެ މެމްބަރުން، އެމްޓީސީސީގެ އެންމެހާ ހީވާގި އަޅުގަނޑު އެކުވެރި މުވައްޒަފުން، އަދި މިނިސްޓްރީގެ ހީވާގި އެންމެހާ މުވައްޒަފުން، ވިލިމާލޭގެ ދިރިއުޅުއްވާ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އެނގިލައްވާނެ ފަދައިން ދިވެހިރާއްޖޭގެ މި ރައްޔިތުންނަށް ޕަބްލިކް ޓްރާންސްޕޯޓް ޕްރޮވައިޑް ކޮށްދިނުމަށްޓަކާ އެމްޓީސީސީއާ ދިވެހި ސަރުކާރުން ހަވާލުކޮށްގެން އަޅުގަނޑު މި ދަނީ މާލެއާ އަދި އަތޮޅުތެރޭގަ މި ސަރވިސް ދެމުން. އަދި ދަމުން ދާއިރު މި ސަރވިސް އިތުރަށް ފުޅާކޮށް، ރައްޔިތުންނަށް ބޭނުންވާ، ކަސްޓަމަރުންނަށް ބޭނުންވާ ގޮތަށް މި ދިމާވާ މައްސަލަތައް ހައްލުކޮށް، ފުރިހަމަ ހިދުމަތެއްގެ ގޮތުގަ މި ދެމެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރުމުގަ މިއަދުގެ އަޅުގަނޑުމެންގެ ވަޒީރު މިނިސްޓަރ ސައީދު އަދި އަޅުގަނޑުމެންގެ ކުރީގެ ޓްރާންސްޕޯޓްގެ ވަޒީރު މިނިސްޓަރ އަމީން އަދި ހާއްސަކޮށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އެހީފުޅާ އަދި ހަމަ ކެބިނެޓުގެ އެހީތެރިކަމާއެއްކޮށް ދެއްވާ، އެމްޓީސީސީއަށް ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކޮށް އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް ހާއްސަ ޝުކުރެއް މި ފަރާތްތަކަށް ދަންނަވަން. ދެން މިއަދު ވިލިމާލޭގެ މި ފެއްޓޭ ހިދުމަތަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވިލިމާލޭގެ ރައްޔިތުންނާ ބައްދަލުކުރަން ވަޑައިގެންނެވިއިރު، ވިލިމާލޭގެ ރައްޔިތުންގެ ފަރާތުން އެދިލެއްވި ކަމެއް މިއަދު ހަގީގަތަކަށް ވެގެން މި ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެމްޓީސީސީގެ ފަރާތުން މިއަދު މި ފައްޓާ ފެއްޓުން އަޅުގަނޑުމެން ވިލިމާލޭގެ ރައްޔިތުންނަށް 24 ގަޑިއިރު މެދު ނުކެނޑި ޚިދުމަތް ލިބޭނެ ގޮތަށް ޓެކްސީގެ ޚިދުމަތް ތަރުތީބު ކުރެވިފަ ވަނީ. އަދި ހަމަ އެއާއެއްކޮށް މި ޚިދުމަތް ހޯދުމަށް އެދިލައްވާ ފަރާތްތަކަށް އެޕްލިކޭޝަން ތުރޫކޮށް މި ޚިދުމަތަށް އެދުމުގެ މަގުވެސް މިހާރު ވާނީ ފަހިވެގެން ގޮއްސަ. އަދި ހަމަ އެއާއެއްކޮށް ތަފާތު މި އުމުރު ފުރާގެ ބޭފުޅުން ވެސް މި ޚިދުމަތަށް އެދިލައްވާނެ ކަމަށް ގަބޫލު ކުރެވޭތީއާ އެއްކޮށް އެޕްލިކޭޝަންގެ އިތުރުން އަޅުގަނޑުމެންގެ ހޮޓްލައިނުން ވެސް 1655ކުން ވެސް ފޯނުގެ ޒަރީއާއިން ވެސް މި ޚިދުމަތަށް ރިކުއެސްޓް ކުރެވޭނެ. އެހެންވީމަ އެކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ދެން ދެވަނަ ކަމަކީ ޓެކްސީ ލައިންގެ އިތުރުން ހަމަ ބަހުގެ ޚިދުމަތް ވެސް ވިލިމާލޭގަ މި އެމްޓީސީސީގެ ފަރާތުން މިރަށުގެ ރައްޔިތުންނަށް ފޯރުވާ ދެމުން ގެންދާނެ. ދެން މި ޚިދުމަތް ބައްޓަން ކުރެވިފަ ވަނީ ހަމަ 24 ގަޑިއިރު މެދު ނުކެނޑި ލިބޭނެ ގޮތަށް. މީގެ ދެ ސައިޒެއްގެ ކާރު އަޅުގަނޑުމެން މި ރަށުގަ ބޭނުން ކުރަން ފުރަތަމަ އިނިޝިއަލްގަ މިހާރު މި ބޮޑެތި ލަގޭޖް ވެސް ގެންދެވޭނެ މި ކުޑަ ކާރުތައް. އެ އަޅުގަނޑު އެމްޓީސީސީއާ ހަވާލުވެގެން މިރަށަށް އެމްޕީއާ އެއްކޮށް ދަތުރެއްގަ މިރަށުގެ ވަރަށް ގިނަ ރައްޔިތުންގެ ފަރާތުން ރިކުއެސްޓް ކުރަމުން އައީ ބަސް ވަރަށް ހަނި ގޯޅިތަކަށް ނުވަދެވޭތީވެ އެ ޝަކުވާތައް ލިބެމުން ދިޔައީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބަހުގެ ސައިޒު ކުޑަކުރެވޭކަށް ނެތް. އެހެން ނަމަވެސް މިހާރު މިއޮތީ ކުޑަ ސައިޒެއްގެ އެއްޗެއް. މިރަށަކީ ފިއުލް އެއްޗެހި ދުއްވޭ ތަނަކަށް ނުވާތީ، ކާބަން ނިއުޓްރަލް ތަނެއްގެ ގޮތުގަ ހަމަޖެހިފަ ވާތީ، މިއަދު މި ހަގީގަތަކަށް ވެގެން ދިޔައީ އޭރުގެ މިރަށު ރައްޔިތުން އެދެމުން ދިޔަ ކަންތައްތައް. އެހެންވީމަ މިއަދު މި ތައާރަފް ކުރެވޭ ހިދުމަތަކީ މިރަށުގެ ރައްޔިތުންނަށް ލުއި ފަސޭހަކަމެއް ގެނެސްދޭނެ ހިދުމަތެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން މި ފެއްޓާ މަސައްކަތުގެ ފޮނި މީރުކަން މިރަށުގެ ރައްޔިތުންނަށާ އަދި މިރަށަށް ވިޒިޓް ކުރާ ރައްޔިތުންނަށް ވެސް ލިބިގެން ދިޔުން. އަދިވެސް އެއްފަހަރު ހަމަ މިކަން ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ މިކަމުގެ ފަހަތުގަ ތިއްބެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް އެމްޓީސީސީގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އެމްޑީ. މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދެއްކުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަދި މި ދަންނަވާލަނީ ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު މުޙައްމަދު އިސްމާޢީލްގެ އަރިހުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މި އިވެންޓުގެ ޝަރަފްވެރި މެހްމާން އަޅުގަނޑު މިނިސްޓަރ ސައީދު، އެމްޓީސީސީގެ ސީއީއޯ އަޙްމަދު ސައުދީ، އަދި އެމްޓީސީސީގެ އިސްވެރިން، ވަޑައިގެން ތިބި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންނަށް މި ވިލިމާލެ ރައްޔިތުންނަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ގާތުން ބައްލަވާކަމުގެ އަލިގަދަ ހެއްކެއް އަޅުގަނޑުމެންނަށް މިއަދު މި ފެށިގެންދާ ޓެކްސީ ލައިން ހިދުމަތަކީ. ހަގީގަތުގަ ވޭތުވެދިޔަ ސަރުކާރުތަކުން އަޅުގަނޑުމެން މަލްޓިޕާޓީ ޑިމޮކްރަސީއަށް ބަލައިގަނެގެން މިއަދާ ހަމަޔަށް އައިއިރުގަ ވޭތުވެދިޔަ 15 އަހަރުގެ ވެރިކަންތަކު ތެރޭގަ ވެރިކަން ކުރެއްވި ބޭފުޅުންނަށް ވިލިމާލެއަކީ އޮންނަ ތަނެއް ކަމަށް އެނގިފަކަ ނެތް. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ވައުދުތަކާ އެކު ފުރަތަމަ ރައީސްކަމާ ހަވާލުވެ، ފުރަތަމަވެސް ވިލިމާލެއަށް ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން ވިލިމާލޭގެ ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ހުރިހާ ހިދުމަތްތަކާ އަދި ވިލިމާލެ ރައްޔިތުންނަށް ބޭނުންވާ ތަރައްގީގެ ހުރިހާ ހިދުމަތްތަކެއް ރަނގަޅުކޮށް، އަދި ވަރުގަދަކޮށް، އަދި ހިދުމަތްތައް އިތުރަށް ފުޅާކުރުމަށްޓަކާ ކުރަމުން ގެންދާ މަސައްކަތު ތެރޭގަ މަސައްކަތެއް ކުޑަ މިންވަރެއް މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ވިލިމާލޭގެ އެޅިގެންދާ 100 އެނދުގެ ހޮސްޕިޓަލްގެ ވާހަކަވެސް އަޅުގަނޑުމެން މިއަދު ފާހަގަކުރަން އެބަޖެހޭ. އެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފެށިގެން އެބަދޭ. އަޅުގަނޑުމެންނަށް އެހެން ގޮސް ތަރައްގީގެ ބައިވަރު މަސައްކަތްތަކެއް މި ސަރުކާރުން ވިލިމާލެ ރައްޔިތުންނަށްޓަކާ ހާއްސަކޮށް ކޮށްދީފަ ވާކަން، ކޮށްދެމުން ދާކަން އަޅުގަނޑު މިއަދު ފާހަގަކުރަން ޖެހޭ. އަޅުގަނޑު މި ދެންނެވި 15 އަހަރު ދުވަހު ތެރޭގަ ވެރިކަން ކުރެއްވި ރައީސުންނަކަށް ވިލިމާލެ އެއީ އޮތްތަނެއް ކަން އެނގިފަކަ ނެތްކަން އަޅުގަނޑުމެންނަށް މާޒީގެ މި 15 އަހަރު ދުވަހު ތެރޭގަ ފަތްފުށްތައް ހުޅުވާލީމަ އަޅުގަނޑުމެންނަށް ފެންނާން އެބަހުރި. އެހެން ނަމަވެސް، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް ވަކި ރަށެއް ތަފާތު ނުކޮށް، ހިދުމަތްތައް ދެމުން، ގާތުން ހިދުމަތްތައް ދެމުން، ރައްޔިތުންނަށް ކަންބޮޑުވުން، ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ފާހަގަކޮށް ބަލަމުން، އެކަންކަން އަވަސްކޮށް ކުރެވޭނެ މަގު ތަނަވަސްކޮށް ދެމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް މިއަދު ވިސްނާލަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް 2028ގަ އަޅުގަނޑުމެން މިދެކޭ ތަރައްގީގެ އާ އުސްމިންތައް އިތުރު މަންޒިލަކަށް، އިތުރު ހަރުފަތަކަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ރައީސް ޑޮކްޓަރ މުއިއްޒު ދެވަނަ ދައުރެއް ހޯދަން އެބަޖެހޭ. އެ މަސައްކަތް ކުރުމަށް ތިޔަ ލޮބުވެތި ރައްޔިތުން، ވިލިމާލޭގެ ރައްޔިތުން އަޅުގަނޑުމެންނާ އެކު، އަދި މި ސަރުކާރާއެކު އަޅުގަނޑާ އެކު ތިޔަ ކުރަމުން ގެންދާ ބުރަ މަސައްކަތަށް އަޅުގަނޑު ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެން މިއަދު ކުރާ މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑު ހިތުން ދިވެހިރާއްޖޭގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ތިބޭފުޅުންނަށް ޓަކާ، ވިލިމާލެ ރައްޔިތުންނަށް ޓަކާ ވެފަހުރި ވައުދުތަކުގެ ތެރޭގަ ފޮތެއްގެ ސިފައިގަ ލިޔެވި އެ ވައުދުތައް އެބަހުރި ތިބޭފުޅުން އަތްމަތީގަ ފެންނަން. ﷲ އިރާދަކުރެއްވިއްޔާ، 2028ގަ ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ދެވަނަ ދައުރެއް ހޯދުމަށް އަޅުގަނޑުމެން އަންނައިރުގަ، ތިބޭފުޅުން މާޒީގަ މިދެންނެވި ވެރިކަންތަކުން ނުލިބޭ ފަދަ ބޮޑެތި ތަރައްގީގެ މަޝްރޫއުތަކެއް މިރަށަށް ހިނގާ، އެ މަޝްރޫއުތަކުގެ ތެރޭގަ ތިބޭފުޅުންނަށް ހިދުމަތް ލިބެމުން ދާނެ. އޭގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ ތެރޭގަ މި އެޅިގެންދާ 300 ހައުސިން ޔުނިޓަކީ ވެސް މި ވޭތުވެދިޔަ ސަރުކާރުތަކުން ވިލިމާލެ، ވިލިމާލެ ކިޔާ، ގްރޭޓާ މާލެ ކިޔާފަ ވާހަކަތަކެއް ބޮޑު ފޮތްތަކަށް އަރާ ޕޯޑިއަމްތަކުގަ ވާހަކަތަކެއް ދައްކަމުންދިޔަ. އެހެންނަމަވެސް ވިލިމާލެއަކީ އޮތްތަނެއް ކަން މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ބަލައިގަނެފަ ހުރިކަން އަދި ލޮބުވެތި ރައްޔިތުންނާ ދޭތެރޭގަ އަހައްމިޔަތުކަމެއް ދޭކަމުގެ އަލިގަދަ ހެއްކެއް. މާލޭ އޭރިއާގަ މިއެޅޭ ހައުސިން ޔުނިޓްތަކުގެ ތެރޭގަ އެންމެ ފުރަތަމަ ވިލިމާލޭގަ މަސައްކަތް ފެށިގެން ގޮސް، އަމަލީ މަސައްކަތް ފެށިގެން ބަޔަކާ އެކަން ހަވާލު ކުރެވިގެން ދިޔުން. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިއަދުވެސް ވަރަށް ބޮޑަށް ހަމަ ތިބޭފުޅުން އަރިހުގަ އެދެން، މި ސަރުކާރު ދެވަނަ ދައުރެއް ހޯދާ ދިނުމަށްޓަކާ، ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ދެވަނަ ދައުރެއް ހޯދާ ދިނުމަށްޓަކާ ތިބޭފުޅުން ކެނޑި ނޭޅި މިއަދުވެސް ތިކުރާ މަސައްކަތް އިތުރަށް ކޮށްދެމުން. އަޅުގަނޑު ޔަގީންކަން ދެނީ ތިބޭފުޅުންނަށް ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ތަރައްގީގެ މަޝްރޫއުތަކުގެ ތެރޭގަ ވައުދުވެފަހުރި ހުރިހާ މަޝްރޫއުތަކެއް ﷲ އިރާދަކުރެއްވިއްޔާ 99.9% ތިބޭފުޅުންނާ ހަމަޔަށް ޑެލިވަރީ ނިމި ތިބޭފުޅުންނަށް އޭގެ ހިދުމަތް ލިބެމުން ދާނެ. މިފަދަ އިވެންޓެއްގެ ތެރެއިން މާގިނަ ވާހަކަތަކެއް ދައްކާނެ ވަގުތެއް އޮތްހެންނެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ. މިނިސްޓަރު ވަރަށް ފުޅާކޮށް މި ވާހަކަތައް ދައްކާނެ. މިނިސްޓަރަކީ ވަރަށް ފުންނާބު އުސް ބޭފުޅެއް. އަޅުގަނޑާ ވަރަށް ގާތް. މި ސަރުކާރު ދިފާއު ކުރުމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވެރިކަން ދެމެހެއްޓުމަށްޓަކާ އެންމެ ބުރަ މަސައްކަތް ކުރާ އެއް މިނިސްޓަރޭ ބުނުމަކުން ވެސް ފާފަވެރިއެއް ނުވާނެ. ހަމަ އެގޮތުން ޓްރާންސްޕޯޓުގެ އެމްޑީ ސައުދީއަކީ ވެސް ރާއްޖޭގަ މި ހިނގާ ތަރައްގީގެ މަޝްރޫއުތައް މުޅި ރާއްޖެއަށް ފެތުރި އެ މަޝްރޫއުތަކުގެ ތެރޭގަ އެންމެ ގިނަ މަޝްރޫއު ހަވާލުކޮށްފަ އެއް ކުންފުނި. އެމަނިކުފާނު ރެޔާ ދުވާލު ނުނިދާ ކުރޭ މި މަސައްކަތް ރައްޔިތުންނާ ހަމަޔަށް ތަރައްގީގެ މަޝްރޫއުތައް ގެނެސްދިނުމަށްޓަކާ ކުރާ މަސައްކަތަށް ހަމަ އެމަނިކުފާނަށާ އެމްޓީސީސީގެ ހަމަ އިސް ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް އިހުލާސްތެރިކަމާއެކު ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ. އަޅުމެންގެ މިއަދުގެ ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ދެވަނަ ދައުރެއް ލިބުމުގެ ހެޔޮ ތައުފީޤު ﷲ މިންވަރު ކުރައްވާށި. وما توفيقي إلا بالله. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އެމްޕީ. އާދެ، ދެން މި ހަފްލާގަ ވާހަކަފުޅު ދެއްކުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރާންސްޕޯޓް އެންޑް އަރބަން މުޙައްމަދު ސައީދަށް. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މާތް ނަބިއްޔާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑުގެ އަޚް މުޙައްމަދު އިސްމާޢީލް، އެމްޓީސީސީގެ މެނޭޖިން ޑައިރެކްޓަރ އަޙްމަދު ސައުދީ، އަދި ޑެޕިއުޓީ މެނޭޖިން ޑައިރެކްޓަރުން، ކައުންސިލަރުން، އަދި ޑަބްލިއުޑީސީގެ މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ރައްޔިތުން، ސްޓޭޓް މިނިސްޓަރުން، ޑެޕިއުޓީ މިނިސްޓަރުން، އަދި އަޅުގަނޑުމެން މިނިސްޓްރީގެ އިސް ބޭފުޅުންނާ އެމްޓީސީސީގެ އިސް ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު މި ފެށިގެންދާ މަސައްކަތަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވިލިމާލޭގެ ރައްޔިތުންނަށް ވެވަޑައިގެންފައި ވައުދެއް. އެއީ މާލެ ޓެކްސީގެ ހިދްމަތް މިރަށުގަ ފޯރުކޮށްދިނުން. އެހެންވީމަ، އެ މަސައްކަތް މިއަދު އިރާދަކުރެއްވިއްޔާ، ވިލިމާލޭގެ ރައްޔިތުންނަށް ފަހިވެގެން މިދަނީ. އޭގެ މި ތަފްސީލެއް، ތައާރަފެއް އަދި އެ ވާހަކަ ކޮންމެސް ވަރަކަށް މެނޭޖިން ޑައިރެކްޓަރުގެ ވާހަކަފުޅުގަ ފާހަގަ ކުރެއްވި. ދެން މިއާ އެކުގަ މިއަދުގެ މި ޓްރެފިކަށް ބަލާފަ، މާނަޔަކީ ވިލިމާލޭގެ މި ޓެކްސީގެ ހިދްމަތް، މާލެ ޓެކްސީގެ ހިދްމަތް ފެށިގެންދާ ދިޔުމަށް ބަލާފަ، އަންނަ ޑިމާންޑާ އެއްގޮތަށް ޓެކްސީގެ ހިދްމަތް އިތުރަށް ފުޅާކުރުން ވެސް އެމްޓީސީސީގެ މަސައްކަތްތަކުގެ ތެރޭގަ އެބަ އޮތް. އެމްޓީސީސީއަކީ އެނގިވަޑައިގަންނަވާނެ ވިލިމާލޭގެ މިފަދަ ކޮންމެ ކަމެއްގަ ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ މުހިއްމު ދައުރެއް އަދާކުރާ ކުންފުންޏެއް. އަދި އޭގެ އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ގާތްގަނޑަކަށް މެނިފެސްޓޯގެ ހިމެނޭ 700އަށްވުރެ ގިނަ އަދަދުގެ ޕްރޮޖެކްޓްތައް، މަޝްރޫޢުތައް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ރެޔާ ދުވާލު ތަންފީޒު ކުރާ، އެކި މަރުހަލާގަ އެކި ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދިޔުމުގަ އަވަދިނެތި އުޅޭ މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާ ކުންފުންޏެއް. އެހެންވީމަ މެނޭޖިން ޑައިރެކްޓަރު، މެނޭޖްމަންޓް، ބޯޑް އަދި އެމްޓީސީސީގެ ހީވާގި މުވައްޒަފުންނަށް އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް މިވަގުތު ދަންނަވަން. އެއާ އެކުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މުޅި ތަސައްވަރުގެ ހިމެނޭ އެންމެ މުހިއްމު އެއްކަމަކީ، ހާއްސަ ގޮތެއްގަ ގްރޭޓާ މާލޭ އޭރިއާގެ ޓްރާންސްޕޯޓް ވިއުގަ ވަރުގަދަ ކުރުން އަދި ޓްރާންސްޕޯޓްގެ ސިސްޓަމް ވަށާޖެހޭ ނިޒާމެއް ގޮތުގަ ކަނޑައަޅައިގެން ކުރިއަށް ގެންދިއުން. މިކަން ކުރުމުގަ ކޮންމެ ހަފްތާއަކު އަޅުގަނޑުމެންނާ އެމްޓީސީސީއާ އެއްކޮށް މަޝްވަރާ ކުރެވިގެން މި ދަނީ. ކޮންމެ ހަފްތާއަކު ވާހަކަ އެބަ ދެކެވޭ އަޅުގަނޑުމެންނަށް އެމްޓީސީސީ ފަރާތުން ޕްރޮފެޝަނަލް ސަރވިސް ޕްރޮވައިޑާއެއް ފޯރުކޮށްދޭ ހުރިހާ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން އެދަނީ. ހުރިހާ ޑީޓެއިލްއެއް އަޅުގަނޑުމެންނަށް އެނގޭ. އަދި ކަންކަން ކުރުމުގަ ރައްޔިތުންނަށް ލުއިފަސޭހަވާނެ ގޮތަށް ކަންކަން އިންތިޒާމްވެފަ އޮންނަ ޕްލޭނެއް އަޅުގަނޑުމެންނަށް ހަފްތާއަކު އެއްފަހަރު އެބަ އެމްޓީސީސީން ހިއްސާކުރޭ. އަދި މިކަން އޮތީ މުޅި ރާއްޖެއަށްވެސް އެގޮތަށް. ދެންމެ އެމްޕީގެ ވާހަކަފުޅުގައި ވިދާޅުވި ފަދައިން މި ރަށަކީ ނުވަތަ ވިލިމާލެއަކީ މީގެ ކުރިން ހަމައެކަނި ރައްޔިތުންނަށް އަޑު އިވެނީ ވިލިމާލެ އެއީ ކޮން ތަނެއްކަން. އެހެން ނަމަވެސް، ކަންތައްތަކެއް ނުވާ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އެހެން ނަމަވެސް، ސީދާ މެނިފެސްޓޯގެ ޖެހިގެން ބޮޑެތި އެތައް ކަންތައްތަކެއް ރަށުގެ މި ވިލިމާލޭގެ ރައްޔިތުންނަށް، ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ކުރިން އުނދަގޫތަކެއް ނުވަތަ ދަތިތަކެއް ގޮތުގަ ތަހައްމަލް ކުރަން ޖެހުނު އެތައް ކަމަކަށް ކެމްޕޭނުގެ ދުވަސްވަރު އޭރުގެ ކެންޑިޑޭޓް މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަޑައިގެން ސީދާ ތިބޭފުޅުންނަށް ވާހަކަ ދައްކަވާ، ކޮބައިތޯ ވާ ދަތިތަކަކީ ބޯހިޔާވަހިކަން، ހޮސްޕިޓަލްގެ ހިދްމަތް، މި ޒަމާނުގެ ހޮސްޕިޓަލެއްގެ ހިދްމަތް، އަދި ދަތުރުފަތުރުގެ ތެރޭގަ ކުރަންޖެހޭ ކަންތައްތައް. މިހެން ގޮސް ކުނި ނައްތާލުން، މި ރަށުގެ މި ތަނުގެ އޯވަރޯލް މެނޭޖްމަންޓާ ގުޅިފަހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް ސީދާ ގާތުން ރައްޔިތުންނާ އެއްކޮށް ވާހަކަ ދެކެވިގެން މަޝްވަރާ ކުރެވިގެން ގޮސް، ވެރިކަމަށް ހޮވިވަޑައިގަތުމަށްފަހު މެނިފެސްޓޯ ތަންފީޒު ކުރަން ފެށިއިރުގަވެސް މިކަންކަން މިއޮތީ ކުރީބައިގަ އެނގިފަ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ ސަރުކާރުގެ ކަމާ ގުޅޭ ހުރިހާ މިނިސްޓްރީތަކާ، މުއައްސަސާތަކާ އަދި ކުންފުނިތަކެއް ގުޅިގެން ވިލިމާލޭގެ ތަރައްގީއަށް މިކުރެވޭ މަސައްކަތްތަކަކީ އެއީ. މިހާރު ހަމަ ގައިމުވެސް އަމަލީ މަސައްކަތް ފެށިގެން ހޮސްޕިޓަލުގެ މަސައްކަތް ފެށިގެން ކުރިއަށް ދާ ވާހަކަ އެމްޕީގެ ވާހަކަފުޅުގައިވެސް އެ ވިދާޅުވި. އެހެންވީމަ، ވިލިމާލޭގެ ދިރިއުޅުއްވާ ރައްޔިތުން ގަބޫލުފުޅު ކުރައްވަންވީ، ސަރުކާރުން ތިބޭފުޅުންނަށްޓަކާ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެވަޑައިގެންފަހުރި ހުރިހާ ވައުދެއް އިރާދަކުރެއްވިއްޔާ ފުއްދަވާނެ ކަމަށް، އަދި އެ ވައުދުތަކާ އެކުގަ މިތަނަށް ލިބިގެންދާ ހުރިހާ ލުއިފަސޭހަތަކެއް ވެގެންދާނީ، ރަށުގަ ދިރިއުޅޭ، މިތާނގަ ދިރިއުޅުއްވާ ހުރިހާ ބޭފުޅުންނަށް ލިބޭނެ ލުއިފަސޭހަ ތަކެއް ކަމަށް. އެއީ ބޯހިޔާވަހިކަން ކަމުގަ ވިޔަސް، ދަތުރުފަތުރު ހިދްމަތް ކަމުގަ ވިޔަސް، ސިއްހީ ދާއިރާ ކަމުގަ ވިޔަސް، އަދި އެހެން ދާއިރާތައް ކަމުގަ ވިޔަސް. އެހެން މި ވާހަކަ އަޅުގަނޑު ފުރަތަމަ ކަމެއް ގޮތުގަ ދަންނަވާލަން ބޭނުންވި. ދެވަނަ ވާހަކައެއް ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މުޅި މި ގްރޭޓާ މާލޭގެ ޓްރާންސްޕޯޓުގެ ހިދްމަތް، ހާއްސަކޮށް މަގުމަތީގެ ދަތުރުތަކުގެ ހިދްމަތަށް މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނަށް ދެއްވާފައި އިންސްޓްރަކްޝަނަކީ، މުޅި ވަށާޖެހޭ، މުޅި މި ގްރޭޓާ މާލެއަށް ވަށާޖެހޭ ހިދްމަތެއް ގާއިމް ކުރުމަށްޓަކާ، މިކަމާ ގުޅޭ ހުރިހާ މުއައްސަސާތަކާ ވާހަކަ ދައްކައިގެން، 2028 ވަނަ އަހަރު އައުމުގެ ކުރިން، ރައްޔިތުންނަށް ތަކުލީފަކަށް ވެގެން، ކަންބޮޑުވާ ނުވަތަ ހައްލެއް މީގެ ކުރިން ހޯދިފަ ނެތް ކަންތައްތަކަށް ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ވަރުގެ ހައްލެއް ހޯދަދިނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ދެނެގަތުން. އޭގެ ތެރޭގަ ޕާކިންގް ހިދްމަތް، ވެހިކަލް ރެޖިސްޓްރޭޝަންގެ މަސައްކަތް، އަދި މިހެން ގޮސް މި މާލެ ތެރޭގަ މިއޮތް ކޮންޖެޝަންއާ މި ހުރިހާ ކަމަކަށް ވިސްނައިގެން ކަންތައްތަކެއް ކުރުން. އަޅުގަނޑުމެން މި ގެންދަނީ އެ މަސައްކަތްތައް ވަރަށް ގާތުން ކުރަމުން. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން މި މަސައްކަތްތަކުގެ ޖުމްލަ މި ޕްލޭންގެ ތަސައްވަރު ނުވަތަ މި ތަސައްވަރުގެ ޑީޓެއިލްތައް ރައްޔިތުންނާ ހަމަޔަށް ހިއްސާ ކުރާނަން. އަދި މިއާ އެކުގަ މާލޭގެ މަގުހެދުމުގެ މަސައްކަތްވެސް ވަރަށް ޒަމާނީ ފެންވަރަކަށް މިހާރު އެދަނީ ކުރެވެމުން. މާލޭގެ ވަށާ މަގު މި ބަނދަރުމައްޗާ އެއްކޮށް އެއޮތީ އޭގެ އެމްޕީއެލްއާ ހަމަޔަށް ހަދާ ނިމިފަ. އަދި މިހާރު މި ފެރީ ޓާމިނަލްއާ ހަމަޔަށް މަގު ފުޅާކުރުމުގެ މަސައްކަތްވެސް ސަރުކާރުން ކުރިއަށް އެބަ ގެންދޭ. އެއާ އެކުގަ މާލޭގެ މަގުތައްވެސް އެންމެ ޒަމާނީ ފެންވަރަށް، މި ޒަމާނުގެ ފެންވަރަށް ހެދުމަށް ޗައިނާ ސަރުކާރާ އެކުގަވެސް މަސައްކަތްތަކެއް ކުރަމުން އެ ގެންދަނީ. އެހެންވީމަ، މި ޖުމްލަ މި ހުރިހާ ކަމެއް ގޮއްސަ ނިމޭ އިރުގަ، އިރާދަކުރެއްވިއްޔާ، ރައްޔިތުންނަށް މީގެ ލުއިފަސޭހަ އިހުސާސްވާ ވަރުގެ ކަންތައްތަކެއް ފެނިގެން ދާނެ. ދެން މިއޮތީ ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑު ފަހު ވާހަކައެއް ގޮތުގަ ނިންމާލަމުން ދަންނަވަން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ހިންގުމަށް ހަވާލުވެވަޑައިގެންނެވިއިރު، ރާއްޖެ އޮތް ހާލަތު އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ. އެ ވާހަކަ އިރުއިރުކޮޅާ އަޅުގަނޑުމެން ނުދެއްކިޔަސް، އެއީ މިއަދުވެސް އަޅުގަނޑުމެންގެ ހިތަށް އަންނަ ހަނދާންތައް. އެހެންނަމަވެސް، އެ ހާލަތު އޭރު އުފެއްދި ފަރާތްތަކުން މިއަދު އެކަން ކުރި ހަނދާނެއް ވެސް އެބޭފުޅުންގެ ނެތް. އަދި ރާއްޖެ ދަރާ އޮތް ނިސްބަތް، ރާއްޖެ ބަނގުރޫޓުވެފަ އޮތް ހާލަތު، މިއިން އެއްވެސް ކަމެއް އެބޭފުޅުންގެ ހިތްޕުޅުގަ އޮތްހެނެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. ހަމަ އެބޭފުޅުން މިއަދުވެސް އެ އުޅުއްވަނީ އެ ވާހަކަތައް ދައްކަވަން. އަޅުގަނޑު އެފަރާތްތަކަށް ވެސް ދައުވަތު ދެން، މިހިރަ އަންނަ ހުރިހާ ކުރިއެރުމެއް ގާތުން ބައްލަވަން. ރައްޔިތުންނަށް މި ލިބެމުންދާ ލުއިފަސޭހަތައް، ރަސްމާލެ ހިކެމުންދަނީ، ބޯހިޔާވަހިކަމަށް ރައްޔިތުން އެދުނު ހުރިހާ ކަމަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު އެ ގެންދަވަނީ އެމަނިކުފާނުގެ މެނިފެސްޓޯގެ ވައުދެއްގެ ގޮތުގަ ކަނޑައަޅައިގެން ވަރަށް ދެފުށް ފެންނަ ގޮތަށް އެކަން ކުރައްވަމުން. އަދި މިއާއެކު ހުރިހާ ރަށެއްގެ ކައުންސިލް އިމާރާތްތައް ގާތްގަނޑަކަށް އެޅުމުގެ މަސައްކަތްތައް އެދަނީ، ޕޮލިސް ސްޓޭޝަން އެޅުމުގެ މަސައްކަތްތައް އެދަނީ، އޭޓީއެމްތައް ބަހައްޓާ ނިމިއްޖެ، ޓްރާންސްޕޯޓް ވިއުގަ އެދަނީ އިތުރަށް ހަރުދަނާވަމުން، ބޭންކިން ސިސްޓަމް އެދަނީ އިތުރަށް ހަރުދަނާވަމުން، ރާއްޖޭގެ ވިޔަފާރިތައް އޭރު އޮތް ހާލަތު އިރާދަކުރެއްވިއްޔާ، އޭރު އޮތް ހާލަތަށްވުރެ ރަނގަޅު ހާލަތަކަށް ގެނެވިފަ، އަދި އަޅުގަނޑުމެންނާ ގާތުން މަސައްކަތް ކުރެވެމުން މިދަނީ. މިފަދަ އެތައް ކަމެއް އަޅުގަނޑަށް ވެސް އެނގޭ މީކީ އެހާ ގިނަ ވާހަކަ ދައްކަން ޖެހޭ ވަގުތެއް ނޫންކަން. އަޅުގަނޑު އެދެނީ ވިލިމާލޭގެ ރައްޔިތުންނަށް މިއަދު މި ފެށޭ މާލެ ޓެކްސީގެ ހިދްމަތް މީ ލުއިފަސޭހަ ހިދްމަތެއް ކަމުގަ ވެގެން ދާނެ، ވެގެން ދިޔުން. އެއީ އަޅުގަނޑުމެން އެންމެންގެ އެދުމަކީ. އަދި މިނިސްޓްރީއާ، އެމްޓީސީސީއާ، އަދި މި ހިދްމަތުގަ އުޅުއްވާ ކައުންސިލް، އަދި އިއްޒަތްތެރި މެމްބަރާ، މި ތަނުގެ ކަމުވޮށިގެންވާ ބޭފުޅުންނާ ވަރަށް ގާތުން އަޅުގަނޑުމެން މި ކަން ބެލުން އެއީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް. އަދި ހިދްމަތަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުން ވެސް އެއީ ވަރަށް ގާތުން އަޅުގަނޑުމެން އަޑު އަހާ ކަން ކުރާނެ ގޮތް. އެއީ ރައީސް ބޭނުންފުޅުވާ ގޮތަކީ. އެހެން އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަމުން ވާހަކަ ކުރުކޮށްލާނަން. އަޅުގަނޑު އެދެނީ މި ހިދްމަތަށް ކުރިއެރުން ގެނައުމަށްޓަކާ އެމްޓީސީސީން ވަރަށް ގާތުން މިކަން ބައްލަވަމުން ގެންދިޔުން. އެކަން ދެންމެ އެމްޑީގެ ވާހަކަފުޅުގައި ވެސް އެ ވިދާޅުވި މިހާރު އެކަން ކުރިއަށް ދަނީ ވެސް އެގޮތަށް. އަޅުގަނޑު ދެންނެވިން ހަފްތާއަކު އެއްފަހަރު އަޅުގަނޑުމެން މިނިސްޓްރީއާ އެކުވެސް މަޝްވަރާތައް ކުރިއަށް ދާ ވާހަކަ. ހަމަ އެގޮތަށް ރައްޔިތުންނަށް މި ހިދްމަތް ބަލައިގަތުމުގަ ތިބޭފުޅުންނަށް ދިމާވާ އެއްވެސް ދައްޗެއް އޮތަސް އަޅުގަނޑުމެންނަށް ހަމަ މި ވާހަކަ ގާތުން ހިއްސާ ކުރެއްވުން. ރަނގަޅު ހިދްމަތެއް ދޭނަމަ، މި ހިދްމަތުގެ އަގު ވަޒަންކޮށް، މިކަމުގަ އިތުރަށް ކުރިއަށް ދެވޭނެ ގޮތަށް ކަންތައްތައް ކުރެވިގެން ރައްޔިތުންގެ ހިޔާލުތައް ވެސް އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްގެން ކުރިއަށް ދިޔުން. މި ހުރިހާ ކަމެއް ކުރުމުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާން މިތިބީ. އަޅުގަނޑު އެދެނީ މި ހިދްމަތަށް ކާމިޔާބު. އެ ވާހަކަޔާ އެއްކޮށް އަޅުގަނޑުގެ ވާހަކަ މިވަގުތަށް ކުރުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އޮތީ ތި އެންމެ ބޭފުޅުން ވެސް އިންތިޒާރު ކުރާ މުނާސަބު ވަގުތުކޮޅު. އާދެ، މާލެ ޓެކްސީ ލައިން ހިދުމަތް ރަސްމީކޮށް ވިލިމާލޭގަ ފެށުމުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މިނިސްޓަރގެ އަރިހުން ދަންނަވާލަން. އޯކޭ، އޯކޭ، އޯކޭ. އޯކޭ. ވިލިމާލޭގަ ފެށިގެން މިދިޔައީ، ވިލިމާލޭގަ މި ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވާ މިދެއްވީ އިޤްތިޞާދީ ތަރައްޤީއާ ދަތުރުފަތުރާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސަޢީދު. އަދި ވިލިމާލޭގަ މި ޓެކްސީ ލައިންގެ ޚިދުމަތް ފަށާފައިވާއިރުގަ، މި ޚިދުމަތުގަ ބޭނުންކުރުމަށްޓަކާ ހަތަރު ކާރެއް އެބަވޭ ވިލިމާލެއަށް ގެނެސް. އެގޮތުން އޭގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި ސަރުކާރުގެ މި ޓެކްސީ ލައިންގަ ތިން ސައިޒެއްގެ އުޅަނދު ހަރަކާތްތެރިވާކަން. އެގޮތުން އޭގެ ތެރެއިން ދެ ސައިޒެއްގެ އުޅަނދު ވިލިމާލޭގެ މި ޚިދުމަތުގަ ބޭނުންކުރުމަށްޓަކާ ވިލިމާލޭގަ މިވަނީ މި ޚިދުމަތް ފެށިއިރުގަ ބޭނުންކުރަން ފަށާފައި. އެގޮތުން ބޮޑު ދެ ކާރާ އަދި ކުޑަ ދެ ކާރު މި ޚިދުމަތުގަ ބޭނުންކުރެވިގެން މިދަނީ. ފާހަގަކޮށްލަން ޖެހޭ، ޓެކްސީ ލައިންގެ ޚިދުމަތް މިހާރު ވިލިމާލޭގެ ރަސްމީކޮށް ފެށިފަވާއިރުގަ، މި ޚިދުމަތުގައި މި ބޭނުންކުރަނީ ހަމަ 100% ތިމާވެއްޓާ ރައްޓެހި އުޅަނދު ތަކެއްގަ. ޖުމްލަ ގޮތެއްގަ ހަމަ ސަރުކާރުން މި ފަށާފާ ޓެކްސީ ލައިންގެ މި ޚިދުމަތް ތިމާވެއްޓާ ރައްޓެހި 150 އިލެކްޓްރިކް ކާރު މާލެ ގެނެސް މި ޚިދުމަތް ރަސްމީކޮށް ފެށިގެން މިދިޔަ. އެގޮތުން މާލެ ޓެކްސީ ލައިންގެ ޚިދުމަތް ދިނުމަށް ގެނެސްފަވާ އުޅަނދުތަކަކީ މި ޗަންގަން އޮޓޯމޯބައިލް ބްރޭންޑްގެ ކާރުތަކެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން ކާރު ގެނައުމުގަ މާލޭގެ މަގުތަކުގަ މި ދުއްވަން ފަސޭހަ މޮޑެލް ގެނައުމަށް ވަރަށް ބޮޑަށް ބަލާފަ ވާނެ ކަމަށް އެމްޓީސީސީން މިވަނީ ފާހަގަކޮށްފަ. އާދެ، ވިލިމާލޭގަ ރަސްމީކޮށް މި މާލެ ޓެކްސީ ލައިންގެ ޚިދުމަތް މިވަނީ ފެށިގެން ގޮއްސަ. އެގޮތުން މިއަދުން ފެށިގެން މާލޭގެ އިތުރުން ހަމަ ވިލިމާލޭގަ ވެސް ހަމަ މާލެ ޓެކްސީ ލައިންގެ ޚިދުމަތް ރައްޔިތުންނަށް ލިބިގެންދާނެ. ހާއްސަ ގޮތެއްގަ ވިލިމާލެ ދާއިރާގެ މި މަޖިލިސް މެމްބަރ ފާހަގަކުރި ގޮތަށް ވެސް މި ޚިދުމަތަކީ ވިލިމާލެ ރައްޔިތުން އެދި އެދި ތިބި ޚިދުމަތަކަށް ވާއިރުގަ މި ޚިދުމަތް ގެނައުމަށްޓަކާ ސަރުކާރުން ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ ވާކަން ފާހަގަ ކޮށްލެވޭ. ވަޒީރުގެ ވާހަކައިގަ ވެސް ވިލިމާލެއަށް މީގެ ކުރިން ނަޒަރެއް ދެވިފަ ނުވިނަމަވެސް، މި ސަރުކާރުން ވިލިމާލެ ތަރައްޤީ ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާކަން މިވަނީ ފާހަގަކޮށްފަ. އެގޮތުން ހައުސިން މަޝްރޫޢުގެ އިތުރުން ވިލިމާލޭގެ ތަރައްޤީ ކުރާ 100 އެނދުގެ ހޮސްޕިޓަލްގެ ވާހަކަ ވެސް މިވަނީ ފާހަގަ ކުރެވިގެން ގޮއްސަ. އާދެ، ވިލިމާލޭގެ މި ރަސްމީކޮށް މި ޚިދުމަތް ފެށިގެން ދާއިރުގަ ފެށިފަ ވާއިރުގަ މި ޚިދުމަތަކީ ކުރިން އޮތްތަނުގަ ރައްޔިތުންނަށް މީގެ މަންފާ ކުރާނެ ޚިދުމަތެއްކަން ފާހަގަކުރެވޭ. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ މި މާލެ ޓެކްސީ ލައިންގެ ޚިދުމަތް ރަސްމީކޮށް ވިލިމާލޭގަ ފެއްޓުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. އާދެ، މިހާ ހިސާބުން ހަމަ މި ވަގުތުން ގެނެސްދިން ލައިވް އިވެންޓް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.